बेहद की परम महाशांति है। बेहद के विश्व सेवाधारी, बेहद के लाडले बच्चे, विश्व कल्याणकारी, स्व परिवर्तन से विश्व परिवर्तन करने वाली ऐसी विशेष आत्माएं, पूरे मल्टीवर्स को बदलने वाले, पूरे मल्टीवर्स का वायुमंडल परिवर्तन करने वाली। वायुमंडल बदल जाएगा तो सबकी सोच बदल जाएगी, सब पॉजिटिव सोचने लगेंगे, निसंकल्प होने लगेंगे, एक दूसरे के प्रति प्यार आने लगेगा। तो वायुमंडल को बदलना है, जहाँ भी आप बैठो वायुमंडल, वहाँ पर वहाँ का वायुमंडल एकदम पॉजिटिव हो जाए, ऐसी अवस्था अपनी बनानी है। ऐसे अवस्था बनाने वाले विशेष आत्मा को, सेवाधारी आत्मा को, सेवा कौन सी करनी है, वायुमंडल को परिवर्तन करने की। तो वायुमंडल कैसे परिवर्तन होगा, हमारी सोच से, जो हम सोचेंगे वैसा वायुमंडल बनेगा। इसलिए सोचना नहीं है, सोचना भी है तो प्यार से सोचना है, सबको प्यार देने की सोच रही है, सबके प्रति मेरा भाई, मेरा परिवार, ऐसी सोच रखने वाली, वायुमंडल को बदलने वाली, दूसरे की गलती को अपनी गलती समझने वाली, ऐसे विशेष आत्माएं, विश्व सेवाधारी आत्माएं, इनको कहते हैं स्व परिवर्तन से विश्व परिवर्तन। ऐसी आत्मा को बेहद की सेवाधारी माँ का जात प्यार और नमस्ते। अब मैं थोड़ी सी वाणी पढ़ती हूँ, ये वाणी है 82 की। सबके मुख से यही निकले कि हमारे समीप संबंधी हमें मिल गए हैं, इतनी प्यार की लहर फैलाओ, हमारे हमको मिल गए, ऐसी लहर चारों ओर फैल जाए, तब सबके मुख से निकलेगा जो पाना था पा लिया। जैसे बाप के लिए भिन्न भिन्न बाप और बाप टीचर और सतगुरु के संबंध से आप अधिकारी आत्माएं अनुभव करती हो, ऐसे तड़पती हुई आत्माएं यही अनुभव करे कि जो कुछ मिलना है, जो कुछ पाना है, इन्हीं द्वारा ही मिल सकता है। पाना है फिर नाम भिन्न भिन्न कहेंगे, ऐसे वायुमंडल बनाओ, ऐसा वायुमंडल बनाओ। माँ भी बच्चे को क्या सिखाती है, माँ भी बाप को बाप का परिचय देती है ना, माँ भी क्या करती है, बच्चे को बाप का परिचय देती है, माँ ही बाप बच्चों को बाप से मिलाती है, माँ ही बच्चों को बाप से मिलाती है, अपने तक नहीं रखती है, अपना नहीं बनाती है, लेकिन बाप से कनेक्शन जोड़ने योग्य बनाती है, बाप से कनेक्शन जोड़ने योग्य बनाती है माँ। सिर्फ माँ माँ कहते हैं रहे, छोटे बच्चे नहीं बनना है, लेकिन बाबा बाबा सिखाना है। जैसे बाप के लिए सबके मुख से एक ही आवाज़ निकलता है कि मेरा बाबा, ऐसे आप हर श्रेष्ठ आत्मा के प्रति ये भावना हो, महसूसता हो, हर एक समझे कि यह मेरी मेरा है, यह बेहद की बेहद का पालना, हर एक से मेरेपन की भावना आए, हर एक समझे कि यह मेरे शुभ चिंतक से जो कि सेवा साथी हैं। इसको कहा जाता है बाप समान, इसको ही कहा जाता है कर्मातीत स्टेज के तख्त नशीन, जो सेवा के कर्म के भी बंधन में ना आओ। हमारा स्थान में हमारी सेवा, हमारे स्टूडेंट, हमारी सहयोगी आत्माएं, यह भी सेवा के कर्म का बंधन है, इस बंधन से भी कर्मातीत। तो समझा इस वर्ष में क्या करना है, अब कौन सा समय चल रहा है, कर्मातीत बनना है, ये समय में क्या है, कर्मातीत बनना है, ये नहीं है, यही सब कुछ है क्या, यह वही है क्या, सॉरी ये गलत मैंने बोला, यह वही है यही सब कुछ है, यह महसूसता दिलाए, आत्माओं को समीप स्थान समीप लाना है, ठिकाने पर लाना है, अपने प्रति भी सुनाया, सेवा के प्रति भी सुनाया, सबका संकल्प था ना कि अभी क्या करना है, तो अभी कौन सी लाइट पिलानी है, एक बाप दूसरा न कोई, यहाँ है बेहद का बाप और बेहद की सेना, बेहद का बाप है तो बेहद की सेना है, बेहद की परम माँ शांति, सभी को जाग प्यार नमस्ते, परम माँ शांति, बेहद परम महाशांति, बेहद माँ बेहद पिल्लल की, మీరు ఎక్కడ కూర్చున్నారో అక్కడ పూర్తిగా వాయుమండలాన్ని పాజిటివ్ వైబ్రేషన్స్గా మార్చేందుకు ఎలా సంకల్పాలు చేయాలి, ఏమేమి పురుషార్థం చేయాలి అనే విషయాన్ని చెప్తున్నటువంటి హిందీ వీడియో
ఇప్పటివరకు మీరు విన్నారు దీనికి తెలుగు అనువాదం. బేహద్ పరమ మహాశాంతి. బేహద్ విశ్వ సేవాధారి. బేహద్ అపురూపమైన పిల్లలకి, విశ్వ కళ్యాణకారి పిల్లలకి, స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసే పిల్లలకి, విశేషమైన ఆత్మలకు, మల్టీవర్స్ను పరివర్తన చేసే ఆత్మలకు, మల్టీవర్స్ యొక్క వాయుమండలాన్ని మార్చేటువంటి బాధ్యత కలిగిన పురుషార్థం చేస్తున్న విశేషమైన ఆత్మలకి వాయుమండలాన్ని మార్చాలి. ఇది అందరి యొక్క ఆలోచనలను మార్చటమే. అందరి యొక్క పాజిటివ్ ఆలోచనలు వదులుతూ ఉంటూ ఉంటే, నిస్సంకల్ప స్థితిలో ఉంటూ ఉంటే, ఒకరి ఎడల ఇంకొకరు చాలా ప్రేమగా ఉంటూ ఉంటే వాయుమండలం మారిపోతుంది. మీరు ఎక్కడ కూర్చున్నారో అక్కడ వాయుమండలం పూర్తిగా పాజిటివ్గా అయిపోతుంది. ఇలాంటి స్థితిని మీరు తయారు చేసుకోవాలి. ఇలాంటి స్థితి తయారు చేసుకునేటువంటి విశేషమైన ఆత్మలకి, సేవాధారి ఆత్మలకు సేవ ఎలాంటిది అంటే, వాయుమండలాన్ని పరివర్తన చేసేటువంటి సేవ. వాయుమండలం ఎలా పరివర్తన అవుతుంది? మన యొక్క ఆలోచనలతోటి. మరి దీనికోసం మనమేం ఆలోచించాలి అంటే, పాజిటివ్ సంకల్పాలు చేయాలి, పాజిటివ్ వైబ్రేషన్స్ను పంపించాలి. అప్పుడు అలాంటి వాయుమండలం తయారవుతుంది. దీని గురించి ఏమి ఆలోచించాల్సిన అవసరం లేదు, ఆలోచించాల్సిన పని కూడా లేదు. ప్రేమతోటి ఆలోచించండి. అందరూ ప్రేమగా స్మృతి చేయండి. అందరి ఎడల కూడా ప్రేమ ఉండాలి. వీళ్ళు నా సోదరుడు, నా వాళ్ళు, పరివారము అనేటువంటి ఆలోచన అనేది చెయ్యాలి. అప్పుడే వాయుమండలం మారుతుంది. ఇతరుల యొక్క పొరపాట్లను తమ పొరపాట్లుగా భావించాలి. ఇలాంటి విశేషమైన ఆత్మలు, విశ్వసేవాధారి ఆత్మలు, వారినే అంటూ ఉంటారు స్వపరివర్తనతోటి విశ్వ పరివర్తన. ఇలాంటి ఆత్మలకు బేహద్ సేవాధారి మా యొక్క ప్రియస్మృతులు మరియు నమస్తే. నేను కొంచెం సేపు అవ్యక్తవాణి చదువుతాను అంటున్నారు మా. ఈ యొక్క అవ్యక్తవాణి 1982 సంవత్సరాన్ని. దీనిలో ముఖ్యంగా చెప్పినటువంటి పాయింట్ తీసి చెప్తూ ఉన్నాను. అందరి ఎడల మీరు ప్రేమ లహర్ను వ్యాపింపచేయాలి. మీ దగ్గర సంబంధీకుల్ని తోటి కూడా కలిసిపోవాలి. ఇలాంటి లహరు నలువైపులా వ్యాపించినప్పుడు అందరు నోటి నుండి కూడా మరి ప్రేమ, పరం శాంతి, పరం ఆనందము లభిస్తూ ఉంటుంది. మీరు జో పానాత సో పాలియ, పరమాత్మ నుండి ఏదైతే పొందాలి అనుకున్నారో అది పొందాము అని అనుకుంటూ ఉంటారు. ఏ విధంగా బాపు గురించి భిన్న భిన్న సంబంధము కలుపుకుంటూ ఉంటారు. అంటే భగవంతుణ్ణి తల్లిగా, తండ్రిగా, టీచరుగా, సద్గురువుగా అంటూ ఉంటారు. బాపు టీచర్ సద్గురు సంబంధంతో మీరు అధికారి ఆత్మలమై అనుభవం చేసుకుంటూ ఉన్నారు. తపించేటువంటి ఆత్మలకు కూడా అనుభవాన్ని చేయించండి. మీలాగే ఎంతోమంది తపిస్తూ ఉంటారు కదా, వాళ్ళకు కూడా పరమాత్మ యొక్క ప్రాప్తి లభించాలి. మీరు పొందినట్లే వారు కూడా పొందాలి. మీ ద్వారా వారికి లభించాలి. అప్పుడు పొందాము అనేటువంటిది వారి నోటి నుండి కూడా వస్తూ ఉంటుంది. పొందటము అనేది రకరకాలుగా ఉంటుంది. సుఖము, శాంతి, ఆనందము, ఖుషి, శాంతి, అన్నీ ఇవన్నీ కూడా మరి వాళ్ళకి లభించాలి అంటే మీరు ఇలాంటి వాయుమండలాన్ని తయారు చేయాలి. మా కూడా పిల్లలకి నేర్పుతూ ఉంటుంది, బాపు యొక్క పరిచయాన్ని ఇస్తూ ఉంటుంది. ఎప్పుడు మా ఏమంటది, పిల్లలు ఈయన మీ నాన్న, ఈయన ఈ పని చేస్తూ ఉంటారు, వీరిని మీరు తండ్రి నాన్నగా గుర్తించండి, అలా పిలవండి, ప్రేమగా జ్ఞాపకం చెయ్యండి, కలుసుకోండి అని నేర్పుతూ ఉంటుంది కదా. మా కూడా పిల్లలకి ఇవే నేర్పుతూ తండ్రిని కలుపుతూ ఉంది. మీరు మరి తండ్రి పరిచయం తెలుసుకొని మీ వరకే మీరు ఉంచుకోవద్దు.
బాపుని మీరు సొంతం చేసుకున్నారు, భగవంతుణ్ణి తండ్రిగా మీరు మీ వారుగా తయారు చేసుకున్నారు. మళ్ళా ఇదే అనుభూతి, ఇదే సంబంధము అందరికీ కూడా కలిగించాలి. ఎందుకంటే సర్వేశ్వరుడు సర్వులు వాడు, సర్వశక్తి సర్వుడు అందరికీ శక్తిని ఇచ్చేవాడు. తండ్రి అంటే విశ్వపిత, బేహద్ పరంపిత. మరి బేహద్ పరంపిత అన్నప్పుడు ఈ సృష్టిలో ఎంతమంది అయితే ఆత్మలు ఉన్నారో అందరికీ తండ్రే కదా. అందరూ ఆయనతోటి యోగం కనెక్షను జోడించినప్పుడే వారికి ప్రేమ శక్తి అనేది లభిస్తూ ఉంటుంది. మీరు వాళ్ళని యోగ్యులుగా తయారు చేయాలి. కేవలం మా అంటం కాదు. ఇప్పుడు చూడండి, చిన్నపిల్లలు మరి చిన్నగా ఉన్నప్పుడు తల్లి దగ్గర ఉంటారు, పెద్దగా అయిన తర్వాత తండ్రి దగ్గరికే వెళ్తూ ఉంటూ ఉంటారు. అందుకని చిన్నపిల్లలుగా మీరు కావద్దు. తండ్రి తండ్రి, బాపా బాపు బాపు అని నేర్పుతాం కదా, అలాగే అందరికీ కూడా బాపు పరిచయాన్ని ఇవ్వండి. ఏ విధంగా తండ్రి నోటి నుండి ఒకే ఒక మాట వస్తూ ఉంటుంది, మేరా బేటా అని. అదేవిధంగా అందరి యొక్క నోటి నుండి మేరా బాబా, మేరా బాపూజీ, మేరా దాదాజీ అనేటువంటి మాట బయటికి రావాలి. మీరు ప్రతి శ్రేష్ఠ ఆత్మ ఎడల ఇదే భావాన్ని అనుభూతి చేయించాలి, కలిగించాలి ముందు, తర్వాత అనుభూతి ఆటోమేటిక్గా అవుతూ ఉంటుంది. ప్రతి ఒక్కరూ బాపును చూసి ఈయన మావాడు, నా తండ్రి, దాదాజీ అంటూ అంత ప్రీతి అనేది కలిగి ఉండాలి. బేహద్కి బేహద్ పాలన ప్రతి ఒక్కరికి కూడా మరి నా వారు అనే భావాన్ని కలిగిస్తూ ఉంటుంది. మీరు బేహద్ జ్ఞానం చెప్తే, బేహద్ పాలన గురించి చెప్తే, బేహద్ ప్రపంచం పరివర్తన గురించి చెప్తే వారికి కూడా ఇలాంటి భావన అనేది కలుగుతూ ఉంటుంది. ప్రతి ఒక్కరూ అర్థం చేసుకోవటానికి మరి ప్రయత్నం చేస్తారు. నా యొక్క శుభచింతకులు, సహయోగి ఆత్మలు, సేవాదారీలు నా తోడు ఉన్నారు, బేహద్ బాప్ దాదాజీ నా తోడు ఉన్నారు అని అనుకుంటూ ఉంటారు. బాపు సమానమైనటువంటి వాళ్ళు, వీరినే అంటూ ఉంటారు కర్మాతీత స్టేజీ తత్ నశీన్ ఆత్మలు. సేవలో కర్మ యొక్క బంధనాలు అనేవి కూడా ఏమీ ఉండవు. కర్మ సంబంధము కాదు, ప్రేమ బంధన ఇది. నా స్థానము, నా సేవ, నా స్టూడెంట్స్, నా యొక్క సహయోగి ఆత్మలు, ఇవన్నీ కూడా కర్మ బంధనాలను తీసుకుని వస్తూ ఉంటాయి. మనము ఈ బంధనాల నుండి కూడా కర్మాతీత స్టేజ్లోకి వెళ్ళాలి. ఈ సంవత్సరం ఈ సేవ చెయ్యండి. ఇప్పుడు ఎలాంటి సమయం నడుస్తుంది? కర్మాతీతంగా అయ్యే సమయం నడుస్తుంది. ఈ సమయంలో మీరు కర్మాతీతులుగా కావాలి. అన్నీ కూడా బాపుకు అప్పచెప్పాలి. చేస్తూ కూడా అతీతమైనటువంటి స్టేజి ఉండాలి. ఈ యొక్క అనుభూతిని మీరు అందరికీ ఇప్పించాలి. ఆత్మల్ని సమీపంలోకి తీసుకొని రావాలి, అంటే వారి యొక్క స్వస్థానంలోకి తీసుకొని రావాలి. తమ ఎడల కూడా సేవ అనేది మరి బాపుకు చూపించాలి. సేవ ప్రతి జ్ఞానం వినిపిస్తూ ఉన్నాము. అందరికీ సంకల్పం బాపుతోటి కనెక్షన్ కలపాలి అనే చెయ్యండి. ఇప్పుడు ఏమి యొక్క లహరు వ్యాపింప చేయాలి అంటే, ఏక్ బాపు దూసరా నా కోయి. ఎక్కడైతే బాపు ఉన్నారో అక్కడ బేహద్ సైన్యం ఉన్నది. బేహద్ బాపు, బేహద్ సైన్యము. బేహద్ పిల్లలందరూ కూడా ఒక ఆత్మిక ఆర్మీ లాంటి వాళ్ళే. ఆర్మీ దేశాన్ని రక్షిస్తూ ఉంటుంది. అదేవిధంగా మాయ పంజరం నుండి, మాయ ప్రపంచం నుండి ఈ ప్రపంచాన్ని రక్షించాలి. మృత్యు లోకం నుండి అందరినీ రక్షించి అమర లోకానికి తీసుకొని వెళ్ళాలి. అందుకనే మీరందరూ కూడా వారియర్స్, బాపు కమాండరు, బాపు ఆర్డర్ ప్రకారం మనం ఇవన్నీ చేయాలి. అచ్చా, తో సభీకో యాద్ ప్యార్ మరియు నమస్తే, బేహద్ పరం శాంతి అని మా అంటూ ఉన్నారు. బేహద్కే బేహద్ పరం పరం, మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ అద్భుతమైనటువంటి జ్ఞానం ఏదైతే ఇస్తూ ఉన్నారో ఈ ఛానల్లో మా దివ్య సందేశాల ద్వారా అందుతూ ఉన్నాయి. లైవ్ మెడిటేషన్, మోటివేషన్ వీడియోలు ద్వారా కూడా దివ్య జ్ఞానంని అందిస్తూ ఉన్నారు.
బాపూజీ ఇంకా అద్భుతమైన జ్ఞానం చెప్తూ ఉన్నారు. మీరు వీటన్నిటిని పొందాలి అంటే బాపూజీ దసదుభాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో మీకు ఈ వీడియోలు వస్తాయి. జ్ఞాన మార్గంలో నడుస్తూ మీరు ఏదైతే పొందాలని ఇంతకాలం తపస్సు చేస్తూ ఉన్నారో దాన్ని పొందటం కోసం, వారిని పొందటం కోసం మీరు ఈ జ్ఞానాన్ని ఫాలో చేయండి. పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్దుకే బేహద్దు, పరం మహాశాంతి.